බබලන්නේ, සුත්ත ඈතා පිටවද වැඩ ඉන්නේ. බුද්ධ මේ සාසන දියුණු කරන්නේ, සුද්ධ සමන් දෙවියෝය වඩින්නේ, සුද්ධ සමන් දෙවියෝය වඩින්නේ. තම බාල අලි ඇතු පිටිනි වඩින්නේ, ලොව සෑම අනසක නිති පවතින්නේ. සෑම කාල සිරිපාද තේව කරන්නේ, සමනෝල එසුමන දෙවියෝ වඩින්නේ, සමනෝල එසුමන දෙවියෝ වඩින්නේ. සුද්ධ ලෙසින් නීති ගත බබලන්නේ, සුද්ධ ඈතා පිටවද වැඩ ඉන්නේ. බුද්ධ මේ සාසන දියුණු කරන්නේ, සුද්ධ සමන් දෙවියෝය වඩින්නේ, සුද්ධ සමන් දෙවියෝය වඩින්නේ. තම බාල අලි ඇතු පිටිනි වඩින්නේ, ලොව සෑම අනසක නිති පවතින්නේ. සෑම කාල සිරිපාද තේව කරන්නේ, සමනෝල එසුමන දෙවියෝ වඩින්නේ, සමනෝල එසුමන දෙවියෝ වඩින්නේ. Buddhaṃ saraṇaṃ gacchāmi. Saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pūjemi buddhaṃ kutumena nema puññena metena labhā vimokkhaṃ khippaṃ vihāyāti. Yathā idaṃ me kāyo satāyāti vināsabhāvaṃ. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitaṃ sārīrikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Sādhu, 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 sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. අපට පිහිට වෙන මහා සඟරුවනට වඳිනෙමි අත් මුදුනට ගෙනමින්. හැදුව වැඩුව මගේ මව්පියෝ දෙන්නා නිවන් දකින්නට පින් වේවා. පිළිගන ශ්‍රී සුමන සමන්නං චිංගාචීලවද සැරවූ යන පංච ගංගාවලට අධිපති නම් වී වැඩ වදාරන ශ්‍රීමත් සුමන මන පිනවන දිව්‍ය රාජානන් වහන්සේ ඔබ වහන්සේගේ දෙපා නැමද සැලකර දින මේ කන්නලව්ව පිළිගෙන දෙව් හාමුදුරුවනේ, අප ලෝතුරා බුදුරජාණන් වහන්සේමයි අංගණයට වැඩි. උතුම් කරදරද බාධක දුරලන්නේ, සුමන සමන් දෙවියෝ සමගින් එන්නේ. අවපස්සට යක්ෂ වේශයක් දරා මේ ගම්දිනම් භාර සිටින්නා වූ ගම්භාර නම් බලකාර සුද්ධ සූනියන් දිව්‍ය රාජ වහන්ස ඔබ වහන්සේගේ උතුම් වූ ගුණ හැඳිනගෙන දෙවි හාමුදුරුවනේ මේ කරන කන්නලව් පිළිගෙන දෙවි හාමුදුරුවනේ දුක කලාව වැඩම වාට සුරයකුන් පිරිවරාන බබල බබල දෙව් වඩින්න. අනවින බාන්දන උගුලාගෙන දෙවියෝ දැන් වඩින්න. කතරගමේ රන් තොරණෙන් දැස කඩවර දෙව් වඩින්න. දොළදිය වාගේ පරිවාරය කැටුවන ගස්කල් වෙවුලවලා අඬ තබමින් දෙව් වඩින්න. රුවන් කඩුවන් අත දරාන දල කඩවර දෙව් වඩින්න. යහන් පඳුරු පුද ලබන්ට සත්කඩවර දෙව් වඩින්න.